กรรมย่อมจำแนกแจกสัตว์ คือพวกเฮาเนี่ย สัตว์ก็เลย คนนี่แหละ หมานั่นแหละ พวกหมู่เทพเทวดาอินทร์พรหมทั้งหลายนั่นแหละ สัตว์ก็ดี คำว่ากรรมย่อมจำแนกแจกสัตว์ก็เลย ไปตามจิตเจตนา ความดีความเลวที่ออกจากความรู้สึกของเจ้าของเอง คนเห็นแก่ตัวจังซี้ก็จำแนกแจกออกไป ตายแล้วก็อาจจะไปนรกมั่ง เปรตมั่ง เดรัจฉานมั่ง คนที่เริ่มมีความดีขึ้นมาแน่ ตายแล้วก็อาจจะไปสวรรค์ชั้นต่างๆ มั่ง คนที่ฝึกหัดปฏิบัติตนเองจังซี้ก็เริ่มอาจจะไปทั้งพรหมโลกหรือนิพพานก็ว่าไป แต่ว่าล้วนแล้วแต่เกิดจากการกระทำของตนเองเด้อ บ่แม่นผู้อื่นเฮ็ดให้เด้อ เจ้าของเฮ็ดเอาเองเบิด แจก มันบอกว่ากรรมย่อมจำแนกแจกสัตว์ให้เป็นไปต่างๆ นานา ตามการกระทำของตน ตามความเป็นจริง ธรรมะจัดสรร คือความจริงนั่นแหละ มันสิจัดสรรให้เป็นไปตามที่ตัวเองยึด ตัวเองถือเองดอก เป็นหยังคือมีความแตกต่างในระหว่างว่าเกิดมาเป็นคนจน ทุกข์ยากทรัพย์สมบัติ แม่นบ้านเรือนก็บ่มีสิอยู่ ที่ทำกินก็บ่มี เสื้อผ้าและอาหารก็บ่มี บางคนก็ร่ำรวย บ่อึดบ่อยากจักอันจักอย่างนี่ บางคนก็พอปานกลาง ก็เจ้าของเฮ็ดเอาเด้ล่ะ บ่แม่นผู้อื่นเฮ็ดให้ นี่แหละ เฮ็ดได้ตอนนี้แหละ ตอนมีชีวิตอยู่นี่แหละ หลังจากตายไปแล้วรับอย่างเดียว วิบากกรรม สิ่งที่ตัวเองกระทำมาเรียกว่าวิบากกรรม แล้วก็จำต้องรับ ต้องรับ แต่ว่าพวกเฮาอิหยังกะช่างเถอะ บัดนี้ มองเห็นโลกนี้มีแต่ทุกข์ การเกิดเป็นทุกข์ ความแก่เป็นทุกข์ เกิดเป็นหยังกะทุกข์ มีแต่ทุกข์กับทุกข์ สิ่งที่เฮาบ่เคยเห็น เทวดาว่ามีความสุข ที่เป็นเทวดาได้ ก็เพราะว่าเขาเฮ็ดไว้ตอนที่เขาเป็นคนนั่นแหละ บ่ได้ว่ามีสิ่งที่ดลบันดาลไปหรอก บ่มีพระเจ้ารับไป บ่มีพระพรหมดลบันดาล บ่มีภูตผีปีศาจสาปแช่งให้ตกนรกหมกไหม้ได้ บ่มี มีแต่ตัวเองทำล้วนๆ กรรมคือจิตเจตนาในการกระทำของตนเอง นั่นแหละ จั่งว่า อย่าไปโทษสิ่งอื่น โทษตัวเอง เฮาเห็นคนทุกข์คนยาก เฮาก็สงสารอยู่ เมตตา อยากซ่อยเหลืออยู่ อยากเข้าไปความอนุเคราะห์อยู่ แต่ว่าถ้าเฮาไปเบิ่งต้นเหตุผลกรรมของเขา ต้นเหตุที่เขากระทำมาแล้ว ผลกรรมที่เป็นคนอึดอดอยาก น้อยเปี้ยเสียขาปัญญาอ่อน โดนรังแก ต้องเร่ร่อนต่างๆ นานาสารพัด ล้วนแล้วแต่เป็นสิ่งที่เขาเฮ็ดไว้ทั้งหมดนั่นแหละ แต่คนหาความเชื่อยาก เชื่อยาก บ่เชื่อฮอดเจ้าของเด้ แต่ไปเชื่อผู้อื่นเนาะ แต่เว้าเรื่องกรรม คือเฮาเว้าเรื่องของเฮาเอง เรื่องของทุกๆ คนเองที่เป็นมา คนที่นำความจริงออกมาแสดงได้ผู้แรกเลยคือพระพุทธเจ้านั่นแหละ นั่นแหละ ที่เพิ่นเว้าบ่ผิดจักอย่างดอก ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความพลัดพรากจากสิ่งที่รักเป็นทุกข์นี่ ความเจ็บไข้ไม่สบายเป็นทุกข์ ความตายเป็นทุกข์ บ่ผิดจักอย่าง นี่แม่นความจริงที่เฮาเห็นอยู่นี่นะ ว่าเกิด ว่าแก่ ว่าเจ็บ ว่าตายนี่แหม ความจริงที่เฮาเห็นอยู่นี่นะ หนีบ่พ้นจักคนเด้บัดนี้ สาเหตุแห่งทุกข์ทั้งหลายก็คือตัณหาและอุปาทาน คือความอยากของเจ้าของ เฮาก็น้อมเข้ามาตั๊ว เพิ่นเว้าเรื่องทุกข์ก่อน ให้มันเห็นซะก่อน เพิ่นจั่งมาเว้าเรื่องสาเหตุแห่งความทุกข์ นี่มันทุกข์เพราะว่ามึงอยากอันนี้ มึงอยากได้อันนี้ มึงอยากเป็นอันนี้ มึงจึงไปหาลัก หาปล้น หาจี้ หาฆ่า หาโกหก ต้มตุ๋นหลอกลวง โยนความผิด ดีใจก็กินเหล้า เสียใจก็กินเหล้า นี่ นั่นแหล้ว เพราะว่าตัวเองเฮ็ดเอง นั่นแหละ เพิ่นก็เว้าเรื่องสาเหตุมาแล้ว แล้วเพิ่นก็เว้าว่าวิธีดับทุกข์ เพิ่นก็บอกเฮาพร้อมเด้ล่ะ แต่ว่าพวกเฮาสิดับหรือบ่ดับเท่านั้นแหละ ทุกข์ดับไป ตัวเฮาเองก็รู้ภายใน ภายในของเฮาเองคือเก่า เนี่ย เพิ่นแต่เป็นแต่เพียงผู้บอก บ่แม่นผู้ทำให้ บ่เป็นผู้สร้างโลก บ่เป็นผู้สร้างสวรรค์ บ่เป็นผู้สร้างนรก บ่ได้เป็นผู้สร้างพระอรหันต์ บ่ได้เป็นผู้ใดๆ ทั้งสิ้น เพียงแต่ว่าเพิ่นรู้ก่อนหมู่ เพิ่นเลยนำวิธีให้พวกเฮาเฮ็ด นั่นแหละ จั่งว่าเฮาเห็นต่างประเทศเขารบราฆ่าฟันกันเนาะ ล้วนแล้วแต่เป็นวิบากกรรมที่เขาต้องรับ ซึ่งต้นเหตุมันน่ะ เขาอาจจะเคยมียศถาบรรดาศักดิ์ ร่ำรวย มีอำนาจนะ เพราะความหลงในอำนาจ เพราะความอยากเป็นใหญ่ยิ่งๆ กว่าเก่า จึงสั่ง จึงข่มขู่ จึงบังคับ ให้คนฆ่ากัน ให้คนไล่กัน ให้คนเอาเปรียบกัน สุดท้ายแล้ว การกระทำร่วมกันโดยจิตโดยเจตนา เรียกว่ากรรมจำแนกแจกสัตว์ คนที่มีความคิดร่วมกัน สมรู้ร่วมคิดนำกัน เอาไปอยู่ในที่เดียวกัน มาถึงเวลา เวลานี้ ขณะนี้ กรรมก็ย่อม อกุศลกรรมให้ผล ก็ให้ผล ต้องรบราฆ่าฟันกัน แม่นบ่รบ บ่มีส่วนในการรบ แต่ว่าก็มีส่วนในความเห็นสนับสนุนส่งเสริม ก็ได้แล่นหนีตาย หนีลูกระเบิด หนีลูกปืน สร้างบ้านสร้างเรือนขึ้นมาได้จั่งซี้ ก็ถูกลูกปืนลูกระเบิดของเขาพังพินาศทำลายไป อึดอดอยากไป ที่เฮาเห็นอยู่นี่ นั่นแหละ มีความหวาดกลัว มีความหวาดระแวง บ่ฮู้ว่าลูกระเบิดสิตกใส่หัวเวลาใด เมื่อใด เนี่ย เจ้าของนั่นแหละ เป็นผู้พากันคิดเอาไว้ว่า เฮ็ดมันจั่งซั้น เฮ็ดมันจั่งซี้ ไปวางแผนกันเด้ นั่นแหละ ถือว่าเขาจึงกรรมหรือธรรมตามความเป็นจริง เลยจัดสรรไปตามความจริงที่ตัวเองเฮ็ดไว้ ธรรมะจัดสรรก็ว่า กรรมจัดสรรก็ว่า นั่นแหละ เฮ็ดเป็นไปตามความเป็นจริงที่มันเป็น ถ้าบ่เชื่อดอก แต่ก็เป็นเรื่องของเขา อันนี้เฮานำออกมาเว้าเพื่อเปรียบเทียบ เปรียบเทียบ คนไปสวรรค์นิพพานเท่ากับเขาโค มันน้อยอีหลีเด้ล่ะ เนาะ คนไปอบายภูมิ เวียนว่ายตายเกิดอยู่นี่เท่ากับขนโค มันจะเถียงพระพุทธเจ้าแล้ว เอาจักล้านโตซะ ขนโค 1 ล้านตัว กับเขาโคก็สองเขานั่นแหละ มันน่าจะเป็นจั่งซั้นซะมากกว่า นั่นแหละ เพิ่นเทียบให้นัยยะซื่อดอก แต่ว่าเฮาตามความจริงแล้วมันน่าจะเป็นทั้งเป็นล้านๆ โตพุ้นล่ะ ขนาดว่าคนนี่เกิดในระหว่างท่ามกลางพุทธศาสนา ก็ยังมีความเชื่อว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาล มีเทพเจ้า มีพระพรหมดลบันดาล มียักษ์ มีผีดลบันดาล ขนาดว่าอยู่ในท่ามกลางนี่เด้ สิไปว่าอิหยังกับพวกมีความเชื่อเข้าใจอยู่แล้ว มีความเชื่อมั่นอยู่แล้วว่าพระเจ้า เทพเจ้า เป็นผู้สร้าง เป็นผู้ดลบันดาลนะ สิไปว่าอิหยัง ขนาดในท่ามกลางศาสนาพุทธ เพิ่นแนะ เพิ่นนำ เพิ่นบอกข้อคิดเห็นต่างๆ มากมาย ก็ยังไปมีความเชื่อแบบเดียวกันกับพวกที่บ่รู้เรื่องหยังเลย ว่าสัตว์โลกเป็นไปตามกรรม ก็เลยเป็นบ่ต่างกันจากเขา พวกรอคอยความหวังให้ผู้อื่นมาช่วยเหลือให้ตัวเองพ้นออกจากทุกข์ บ่มีทางว่าสิพ้นทุกข์ไปได้ บ่มีทางว่าสิพ้นความเวียนว่ายตายเกิดไปได้เลยนะ พ้นทุกข์ คำว่าพ้นทุกข์ พ้น คือบ่มาเกิดพุ้นเด้ มันเกิดเป็นหยังก็ซ่างเด้ เฮา สำหรับเฮาเป็นเจ้าฟ้ามหากษัตริย์ หรือมหาเศรษฐีที่รวยที่สุดในโลกก็ซ่าง ย่อมหนีบ่พ้นความทุกข์อันเกิดจากแก่ เจ็บ ปวด ป่วย และตาย หนีบ่พ้น นั่นแหละ ว่าขนาดว่าเฮาอยู่ในท่ามกลางพุทธศาสนา เฮายังไปมีความเชื่ออยู่ บางสถานที่ก็ว่า ที่นี่เข็ดขัดขวาง คลำ ทางนี้ว่า คลำมั่ง เข็ดมั่ง ขวางมั่ง คือสถานที่ที่เฮาอยู่จั่งนี้ ก็มีความเข้าใจว่ามันเข็ดมันขวาง คนมาทำมาหากินบ่ได้ ป่วยโลด ตายโลด แบบนั้นแบบนี้ นี่ ยังมีความเชื่อว่าจั่งซี้อยู่นี่นะ เนี่ย ขนาดนั้นแหละ ขนาดอยู่ในท่ามกลางพุทธศาสนา แต่ยังมีความเชื่อว่าที่นั่นเขตที่นั่นขวาง ผู้ใดไปทำมาหากินผีเฮ็ดโลด จั่งซั้นล่ะ จะไปอยู่จั่งซั้นสิเด้อน่ะ ผู้นั้นไปอยู่เฮ็ดได้ 3 เดือนตาย ผู้นั้นเดือนหนึ่งตาย จั่งซี้ เอาแล้ว เอาความตายว่า ก็เลยบ่กล้าเข้ามาทำมาหากินเนาะ บ่กล้านั่นนี่ หลายอย่างอยู่ดอก แต่ว่าบ่คิดถึงบ่ คนอยู่ในบ้านนั่น ตายหลายกว่าที่ที่ว่าเขตขัดขวางอีกเนาะ เห็นบ่แท็กซี่ หม่องนี้เขาซาลือว่าตายสามแล้วเด้ ตายห้าแล้วเด้ ตายเจ็ดแล้วเด้ แต่ว่าอยู่ในหมู่บ้านหนึ่งๆ ตายเป็นพันเป็นหมื่น คือบ่พากันย้ายหนีแหน่ นั่นแหล้ว หมายถึงว่าคนที่ยังมีความเชื่อจั่งซี้ บ่ได้เชื่อว่าสิ่งตัวเองกระทำมาเด้ เชื่อว่าผีเฮ็ด ภูมิเจ้าที่เฮ็ด ผีต้นไม้นั่น ผีต้นไม้นี่เฮ็ดเด้ ตาดเข่งก็ว่าผีต้นเข่ง บัดต้นไม้ที่เขา เจ้าของเอาไปเฮ็ดเฮือนอยู่เฮือนแหม ต้นจิกก็มี ต้นแดงก็มี ต้นกุงก็มี ผีต้นกุง ผีต้นแดงบ่มีบ่เนาะ มันซั่นแหล้ว ตายแล้วเพิ่นบ่พากันย้ายบ้านหนีซั่น แล้ว นั่นแหละ ความเชื่อ ความเห็นต่างๆ ที่เขาแสดงออกมา เพราะว่าบ่มีความจริงนำมาจำแนกแจกจ่ายให้เกิดความเข้าใจแท้จริง เอิ้นว่าธรรม บ่มีธรรมะ บ่รู้จักความจริงที่พระเจ้าสอนไว้ ดังนั้นการทำมาหากินก็ยังไปพึ่งพิงพึ่งพาอาศัยแนวอื่นโดยความเชื่ออยู่แหม พญานาคสิดลบันดาลให้ ผีปู่ตาสิดลบันดาลให้ วันเดือนปีและเวลาฤกษ์งามยามดี ถ้าออกถูกฤกษ์ถูกงามถูกดีแล้ว สิดลบันดาลให้ ถูกต้องแล้วแบบนั้นแบบนี้ โงหงโงเห้ง เฮาบ่ได้สนใจ โงเห้งจั่งซั้น ลายมือจั่งซี้ ลายตีนจั่งซี้ ลายลักษณะแบบนี้ นะ คนยังไปเชื่อแนวจั่งซั้นนะ ก็เชื่อการกระทำของตนเลยนะ ก็อ่อนด้อยในการศึกษาธรรม อ่อนด้อย มีความเชื่อว่าท้าวเวสสุวรรณดลบันดาล พระอินทร์ดลบันดาล พระพรหมดลบันดาล นาคดลบันดาล เจ้าพ่อเจ้าแม่นั่นนี่ อุ๊ย สารพัดเนาะ นั่นแหละคือความ ทั้งยังมีความเชื่อจั่งซี้อยู่ก็บ่ต่างจากไม่รู้อะไรเลย ยังมีความเชื่อจั่งซี้อยู่ แต่ว่านาคนี่ก็บ่มีผู้ใดเห็นเด้นี่ มีแต่ความเชื่อเรา เชื่อจากการได้ยินได้ฟังกันมา ถ้าว่าผี ถ้าว่าพรหม เคยเห็นพรหมจักเทื่อบ่บุ จักซี่มึงเคยเห็นบ่ กูว่ากูเห็นเด้ กูบ่ได้งึดเด้ว่าไผสิมาว่ากูบ่เห็น พรหมกูก็เห็น เทวดากูก็เห็น นาคกูก็เห็น ภูมิเทวดา รุกขเทวดา กูก็เห็น นะ กูบ่ได้ตื่นเต้นจักเม็ดเด้ แต่ว่าพวกที่ว่าจั่งซั้นจั่งซี้ เขาเห็นหรือยังนะ กูพิสูจน์ได้เด้บัด วิธีพิสูจน์กูก็บอกที่เข้าฌานสี่ซะก่อนเด้อ แล้วออกมาซะก่อน ออกมาซะก่อน แล้วก็อธิษฐานว่าแบบนี้ เข้าไปอยู่ระหว่างระดับสาม มึงเห็นดอก เนี่ย กูก็บอกฮอดวิธีพิสูจน์ ซึ่งก็บ่แม่นว่าเฮาเป็นผู้บอกผู้เดียว พระพุทธเจ้าบอกมาก่อนเนาะ จั่งซั้นล่ะ หรือพระโมคคัลลากับพระลักขณาไปบิณฑบาตนำกันอยู่ข้างเขาคิชฌกูฏ พระโมคคัลลายิ้มขึ้น อาวุโสท่านยิ้มเรื่องใด เรื่องนี้สิไปเปิดเผยต่อหน้าพุทธเจ้าดอก นั่นคือเพิ่นเห็น เห็นบ่ บัดนี้พุทธเจ้าก็เห็นมาก่อน ทั้งบ่ทันได้เว้า พอท่านมีพยานเนี่ย พระลักขณาก็บ่เห็นซั่นเนาะ ก็ย่างบิณฑบาตนำกันแล้ว ฉันแล้ว ก็พากันเข้าไปกราบพระพุทธเจ้า พระเจ้าข้า พระโมคคัลลาอยู่ระหว่างเขาคิชฌกูฏ อยู่ซื่อๆ ก็ยิ้มขึ้น แต่ว่าเรื่องนี้สิเปิดเผยต่อหน้าพระองค์ ขอพระองค์เปิดเผยตั้งแต่ โมคคัลลา เธอเห็นหยังบ่ โอ้ย ผู้ข้าข้าน้อยนี่ เห็นเปรตอันหนึ่ง เป็นคือก้อนเนื้อนี่แหละ เป็นก้อนเนื้อ ลอยไปตามอากาศ มีนกกระลุ่มตามจิกตามตึง มีหอกดาบหลาวแหลมพุ่งสอดไปสอดมา มีเสียงฮ้องโหยหวนโวยวาย นะ พุทธเจ้าก็บอก ดีละ ดีละ เฮาก็เห็นมาก่อน เมื่อครั้งที่เฮาตรัสรู้ใหม่ๆ แต่ว่าเฮาบ่เว้า นะ จั่งซั้น นั่นผู้เพิ่นเห็น แต่ว่าล่ะ นั่นแหละ ถ้าเว้ามาแนวนี้ครับ ปฏิบัติคือกัน คือบ่เห็นคือกันเนาะ กันนั่นเด้ พระลักขณาคือบ่เห็นซั่น พระโมคคัลลาคือเห็นซั่นเนาะ ถ้าเว้ามาอีกแนวนี้ บางใส่คนซุมื้อนี้ เฮ้ย บ่มีดอก เว้าตั๋วเด็กน้อยซั่น ก็ดีแล้ว สูก็เที่ยวเกิดเที่ยวตายเป็นเด็กน้อยอยู่หั่นเนาะ มันเป็นของไผของมันเลย ก็เขาเจ้าสั่งสม เขาเจ้าสั่งสมบุญ สั่งสมบารมี เขาเจ้าใฝ่รู้ เรียนรู้ และศึกษาตามความเป็นจริง ได้แถวแนวทางที่พระพุทธเจ้าสั่งสอนเรา เขาเจ้าเฮ็ดตามพระพุทธเจ้า เมื่อเฮ็ดตามแล้ว เขาเจ้าก็เห็นจริงๆ ความเชื่อก็หายไป เหลือแต่ความจริงที่เห็นอยู่ แน่ เห็นบ่ล่ะ ก็เหลือแต่ความจริง มีแต่ความจริง นั่นแหล้ว เนาะ บ่ได้ย้านเด้ แต่บ่เห็นบ่เว้าเด้ จั่งซั้นแหล้ว จั่งซั้นแหล้ว ผีอยู่หั่น ผีอยู่นี่ คือตัดสินย้าน บ่เห็นจักเทื่อ นั่นก็เลยว่าผีอยู่หั่น ผีอยู่นี่ ความคิดเจ้าของ ย้านเจ้าของเอง ถุงยางปิวขึ้นซื่อๆ ก็หูลูบ แล่นล้มลุกคลุกข้ามป่าข้ามดิน เราเห็นบ่ มันเป็นธรรมดาเด้ นั่นแหล้ว แต่เขาว่าผีอยู่อัน มันก็คอเด้อนะ ก็คอเฮานั่น เห็นบ่ ผีหลายขนาด ผีในความคิดนั่นแหละ มันเป็นผี มันเป็นผีแนวอื่นเด้ ผีที่ตัวเองสร้างจินตนาการขึ้นมาเอาเองเด้ นั่นแหละ เพราะว่าเฮาบ่ได้ศึกษา จิตสุดท้ายของคน เวลามันสิตาย มันนึกถึงหยัง มันก็ไปตามนั้น มันบ่ได้อยู่หม่องหั้น แต่ว่าตามนั้นก็บ่ได้แปลว่าไปอยู่นำหม่องหั้นได้โดยทั้งหมดเด้ อารมณ์พัดไปอีกที่หนึ่งเด้ คือว่าโกรธเกลียดเคียดแค้นบุคคลผู้ใดผู้หนึ่ง คิดจะไปฆ่าเขา พอดีหัวใจวายช็อกตายซ้ำ มันบ่ได้ไปฆ่าผู้นั้น แล้วมันบ่ได้ไปอยู่นำผู้ไปคิดถึงเด้ อารมณ์โกรธที่ไปตามความรู้สึกตัวนี้ ไปนรกเลย อารมณ์โลภไปเปรตเลย ตายแล้วเกิดเลย เกิดไปตามความคิดที่เจ้าของไปเป็นนั่นแหละ เป็นจิตมีที่ตั้งซะก่อน การจินตนาการหรือการนึกคิด แต่ข้อเกิดความรู้สึก เกิดความรู้สึกแล้ว ภพเป็นดั่งพื้นนา เป็นที่รองรับ นี่ ภพก็คืออารมณ์นั่นแหละ อารมณ์โลภไปพุ้น เป็นเปรตเลย บ่ได้ไปยืนคองย่องอยู่หั่นดอก และมีคุณธรรมพอเป็นมนุษย์ก็เป็นมนุษย์ มีคุณธรรมพอเป็นเทวดาก็เป็นเทวดา รู้จักอยู่บ่ว่าเทวดาเขาปรารถนาสุคติของเขาคือหยัง รู้จักบ่ แต่ละคนมีแต่อยากเป็นเทวดาเนาะ เวลาเขาสิตายเขาก็อวยพรกันเด้ ขอให้ท่านจงไปสู่สุคติ ขอให้ท่านไปสู่ที่ชอบที่ชอบ มนุษย์นี่เด้ หม่องเขาสิอยากมาเกิดเนาะ จักสิเนาะกับไผว่าบ่เห็นไผก็เลย แล้วก็บ่ถามเขาอีก จักสิถามไผแล้วกูก็บ่เคยเห็น ถ้ามันถามโลดเด้ ตายแล้วสูสิอยากไปเกิดไส มนุษย์นั่นแหละเป็นภูมิอันประเสริฐ เป็นสุคติของหมู่เทพเทวดาทั้งหลาย นั่น เห็นบ่ล่ะ จั่งซั้นแหล้ว นั่นดีว่าเฮาถามเลยแหละ มันบ่ได้สะทกสะท้านเด้ เห็นหรือบ่เห็นเลย ไผสิว่าแนวใดก็ว่าติ ก็เฮาเป็นผู้เห็น มึงสิว่ากูบ่เห็นบ่ แม่นบ่ล่ะ กูเป็นผู้เห็น มึงสิเป็นผู้ตัดสินว่าผิดว่าถูกติ ซั่นแหล้ว เฮ้ย บ่แม่นดอก ก็มึงก็มาฝึกกับกูติล่ะ แต่มึงอยากเห็นเนาะ มาฝึกคือกันนี่ เฮ็ดไปคือกันนี่ จั่งซั้นแหละ นั่นแหละ ก็เลยว่าแต่ละคนเชื่อผู้อื่นเว้า บ่ปฏิบัติตามคำของพระพุทธเจ้าที่เพิ่นเอาความจริงมาบอก แต่ปฏิบัติตามเพิ่นที่กูบ่เชื่อเว้ย กูพิสูจน์ตั๊วเนาะ แต่ว่าบ่เชื่อดอก คันบ่พิสูจน์แหม เฮาก็บ่ได้เชื่อเด้ อ่านไปนำ เถียงเพิ่นไปนำเด้ อ่านพระไตรปิฎกก็เลย เถียงผู้เดียวน่ะ เถียงในใจ โอ้ย เป็นไปบ่ได้ดอก หัวห้อยเดินอากาศ จั่งซั้นจั่งซี้ โอ้ย สวรรค์นรกแบบนั้น ผีแบบนี้ บ่เชื่อ แต่ว่าเพิ่นก็บอกวิธีพิสูจน์เนาะ จั่งซั้นแหล้ว ปฐมฌาน ทุติยฌาน จตุตถฌาน หรืออากาสานัญจา อากิญญายตนะ ว่าไป เข้าแบบนี้ เข้าแบบนี้ ออกแบบนี้ วางจิตแบบนี้ ย่อมเป็นไปเพื่อความรู้ยิ่ง แน่ อภิญญายะ สัมโพธายะ มันก็เป็นไปของมันเองตั๊ว มันก็เกิดไป มันก็เห็นอีหลีบัดนี้ ความเชื่อเลยหายไป เหลือแต่ความจริง จริงที่เห็นนี่แหม ขนาดนั้นแล้ว ถ้าเฮาบ่ฝึกอิหยังอยู่ซื่อๆ เฮาก็เห็นอยู่เด้ล่ะ บ่ได้เห็นแบบตาสินเด้ ตาสินมันเห็นความคิด แล่นย้านความคิด ย่างตึกๆ มาอีหลีนี่ล่ะ แน่ และนั่งเฮาบ่ได้ว่าผี มันบ่เปื่อยมาแหม ผีจริงมันบ่ได้หลอกดอก เด้อ ผีหลอกมันบ่จริง ผีจริงพวกภูมิเทวดา รุกขเทวดา เข้าใจบ่ล่ะ เขาอาจสิมาตักเตือน หรือว่าส่งเสริมต่อธรรมให้เฮา ต่อเสริมต่อบารมี เป็นการกระตุ้นเตือนในความสงสัย แล้วก็อาจจะเกิดภาพต่างๆ ที่เฮ็ดให้เฮาเห็น ได้ยินเสียง ได้กลิ่นมั่ง แล้วแต่สัมผัสไผมัน อันนี้ เขาว่ากระตุ้นเตือน เฮ็ดให้เฮาอยากพิสูจน์ แบบ ต้องบอกว่าผีจริงเขาบ่หลอก แต่เขามาบอก ผีหลอกแท้ๆ น่ะมันบ่จริง เพราะมันมีแต่ความคิดของเจ้าของเองหลอกเจ้าของ ถามตาสินเบิ่งดู จักแม่นอีหยัง อันเรื่องย้านผีนี่เนาะ ประมาณนั้นนะ กูสิลวกกินกับแจ่วนี่นะ เนาะ ลวกกิน แต่บ่พอก็ฆ่าแม่มึงนี่แหละ อ่อมใส่กัน เห็นไหม เวลาเล่นแล่นแอ่นั่น โอ้ย เวลานี้มานอนโลดดอก จักเอาหยังบุมาติดนิ้วมือ ของจริงที่พวกเฮาอยู่กับมันปัจจุบันนี่ เกิดจริงบ่ แก่จริงบ่ เจ็บปวดจริงบ่ ป่วยจริงบ่ พลัดพรากจากสิ่งที่รักจริงบ่ ย้านตายจริงบ่ นี่ก็ถามเจ้าของตัวนี้แหม มันบ่ได้ไปหาแต่เบิ่งอันลึกลับซับซ้อนอิหยังก็ได้เด้อล่ะ เวลาคนที่เฮาฮักตาย ไห้นำบ่ เป็นหยังคือไห้นำ ก็ย้อนเข้ามาเบิ่งเจ้าของคักๆ ตัว ความรัก ความผูกพัน ความหวังดี ความบ่อยากให้ตาย ความอยากให้มั่นคง ความบ่อยากเห็นคนที่ฮักตาย แต่ว่าคนที่ซังตายนี่ โอ้ย อดสบายนะ สมน้ำหน้ามัน มันน่าสิตายแต่โดนแล้ว เนาะ ก็จั่งซั้นแหล้ว ถ้าพวกเจ้าตัดอะไรจากสิ่งที่รักบ่ได้ สิ่งที่เกลียดมันก็มานำพวกเจ้าคือเก่า เห็นบ่ล่ะ ถ้าเฮาวางความปรารถนาในสุขได้ ทุกข์บ่จำเป็นต้องวางเลย มันวางเอง บ่ต้องไปขจัดมันหม่องหั้นก็ได้ พี้ โตมันลึกล้ำละเอียด ความยินดี ความพอใจ เห็นบ่ ยินดีพอใจ ตัวนี้แหละ ตัวยินดี ตัวพอใจนี่ ราคะ โทสะ โมหะก็เกิดขึ้นตัว ความยินดี ความพอใจ ราคะ ราคะแปลว่าความพอใจในรูป รส กลิ่น เสียง สัมผัส รู้สึก สัมผัสทางกาย แล้วก็เกิดกลายเป็นความพอใจ จักว่าละตัวเดียวตัวพี่ นอกนั้นมันละเอง จั่งซั้นแหล้ว แม่นบ่ล่ะบาด ถ้ามีบุคคลที่รัก ย่อมมีบุคคลที่เกลียดตามมา ถ้ามีความยินดีพอใจ ความไม่พอใจก็ต้องตามมา เมื่อใดที่เธอปรารถนาสุข แม้นทุกข์ไม่มีใครปรารถนา ก็จักได้มา เพราะสุขกับทุกข์มันเป็นของติดกัน ความพอใจและความไม่พอใจเป็นของติดกัน แม่นบ่ล่ะ เฮาจึงแสวงหาเฉพาะของที่เฮาพอใจเด้ บ่มีผู้ใดแสวงหาเด้ความบ่พอใจเนาะ แต่ว่ามันก็ได้มา ได้มาตอนเฮาแสวงหานั่นแหละ อยากได้อันนี้ แล้วมีคนมาขัดขวาง ก็นั่นเด้ ความบ่พอใจก็เกิดนำคนที่บ่ขัดขวางนี่ บัดนี้แม่นได้มา ก็หวงแหนรักษาไว้ แน่ บ่อยากให้ผู้ใดมายุ่งเนาะ นั่นแหละบ่พอใจนี่ ติดกันอยู่ นั่นแหละ มันเห็นอยู่ในเจ้าของนี่แหละ บ่หาแต่ไปสวรรค์นรกอิหยังก็ได้ดอก ปฏิเห็นมันนั่งเห็น บัดสิเป็นนั่งเป็นดอก อันนั้นก็ขึ้นอยู่ตามอุปนิสัยวาสนาของไผของมันเด้อ บ่ได้เป็นทั่วไปดอก เหมือนเพิ่นแบ่งแยกเอาไว้นี่ เพิ่นแบ่งแยกเอาไว้ พอให้คลายความสงสัยซื่อๆดอก ในคำว่าสุขวิปัสสกะ บ่เห็นสวรรค์ บ่เห็นนรกนำเขา บ่เห็นเทพเทวดาอินทร์พรหมนำเขาดอก แต่ว่าความยินดีพอใจนี่หายไปแล้ว บ่มีอารมณ์ที่เข้าไปข้องเกี่ยวกับสิ่งใดอีกแล้ว มีบุคคลที่รักเป็นต้น ถ้าบ่ข้องเกี่ยวกับบุคคลที่รักที่พอใจเป็นต้น ความมันอื่นมันก็หายไปเอง วิชาสามจั่งซี้ รู้อดีต รู้อนาคต แล้วก็รู้อาสวะขาด เนี่ย เบิดความยินดีพอใจ อภิญญาห้า อภิญญาหก เนี่ย ก็เป็นตัวอาสวะอันเดียวกันอยู่ หรือปฏิสัมภิทา เนี่ย ก็ไปลงอาสวะอันเดียวกันนั่นแหละ หมายถึงว่าละอารมณ์ความพึงพอใจได้แล้วนั่น นี่ ตัวมันท่อกัน เห็นบ่นี่ ตัวสุดท้ายท่อกันเบิดเด้ อาสวักขยญาณนะ ท่อกัน ส่วนความสามารถมันก็บ่ท่อกัน นั่นแหละ เพิ่นเขียนไว้ บอกไว้ เพื่อคลายความสงสัย เพราะว่าหยัง ผู้นี้คือเห็นซั่น ผู้นี้คือบ่เห็นซั่น แม่นบ่ล่ะ คือเห็นใกล้ เห็นไกล เห็นสั้น เห็นยาวนั่นแหละ เป็นจั่งซั้น แต่สิ่งที่เห็นได้ท่อกันอยู่เดี๋ยวนี้ เกิดจริง หิวจริง ร้อนจริง หนาวจริง เนาะ เจ็บไข้ได้ป่วยจริงๆ นี่แหม ท่อกันเด้ตัวนี้ มีผู้ใดบ่ป่วยบ่จักเทื่อ บ่มีเด้นี่อยู่นี่ มีผู้ใดบ่พลัดพรากจากคนที่เฮารักบ่ บ่มีจักคนได้อยู่นี่ มีเบิด บ่มีผู้ใดบ่เห็นคนตายได้อยู่นี่ มีเห็นเบิดนั่นแหละ นั่นแหละ เกิดจริง แก่จริงบ่ เจ็บจริงบ่ ป่วยจริงบ่ พลัดพรากจากสิ่งที่รัก ก็เสียใจจริงบ่ นั่นแหล้ว จั่งซั้นแหล้ว ตายจริง เฮาบ่ทันได้ตายเดี๋ยวนี้ อย่าไปคิดได้เมื่อสายไปแล้วเด้ โอ้ย แต่กูได้เป็นคนอีก กูสิเข้าวัดฟังธรรมเนาะ กูสิให้ทานรักษาศีล กูสิภาวนา กูสิขยันหมั่นสวดมนต์ ว่าเด้ เนาะ มึงสิเว้าหาแม่มึงบ่ มึงลงนรกบ่แฮงหรอก จั่งซั้นเด้ แต่ว่าตอนนี้บ่ ตอนนี้แข็งแรงดีอยู่ หาเงินซะก่อน พร้อมก่อนว่าซั้น บ่มีดอกคำว่าพร้อม คำว่าสมบูรณ์ในชีวิตของคน บ่มี รวยปานใดมันก็บ่พร้อม มันก็บ่สมบูรณ์ ความบ่พอมันบ่มี นั่นแหละ พวกเฮาจึงสั่งสมอันนี้ การได้ยินได้ฟัง สุตมยปัญญาเป็นเหตุให้เข้าใจรู้แจ้งตามความเป็นจริง เรียกว่าพระสูตร การได้ยินได้ฟังที่เพิ่นนำออกมาสอนมาแสดงนั่นแหละ เป็นเหตุแห่งการคิด การคิดเปรียบเทียบ เป็นเหตุแห่งการสรุปผลลงได้ อ๋อ แบบนั้นแบบนี้ได้ นั่นแหละ ครับ ถ้าเฮาบ่ได้ยินได้ฟังตามความเป็นจริงเนี่ย ก็หลงไปตามที่เขาเทศนาหลอกลวง พวกหลอกลวงเป็นจั่งใด ก็เชื่อว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาลแหละ พวกหลอกลวง แล้วก็เฮ็ดเหรียญรุ่นนั้นรุ่นนี้ จุลคามธามเทพมาเถิบแม่งมาทางใด มันสิดลบันดาลอิหยังใด ตอนนี้มันพาไปกระสอบไปกองไปทางใดซั่นเนาะ จั่งซั้นแหละ รุ่นนี้ รุ่นรวยบ่เลิกมั่ง รุ่นรวยพันล้านมั่ง รุ่นเมตตามหานิยมมั่ง โอ้ย สารพัด นี่ยังไปมีความเชื่อแนวนั้นอยู่ นั่นแหละ ภิกษุนักบวชทั้งหลายก็เอาแนวหมู่นี้มาสอนเนี่ย จมขนาด บ่ต้องห่วง เฮานี่เน้นอริยสัจสี่ ปฏิจจสมุปบาท เหตุและปัจจัยแห่งความเกิด และเหตุและปัจจัยแห่งความบ่เกิด เน้นตัวนี้มากที่สุด อันนั้นทุกข์เก่าๆ ตัวน่ะ เชื่อจะไปหาเงินไปซื้อของเขาได้ก็พอแฮงอยู่ เขาปลุกปั่นให้ราคาขึ้นแพงๆ โอ้ย อยากได้สั่นทดๆ เขาเนาะ ยืมหมู่ซื้อก็มี ลักของไปขายซื้อก็มี ไปซื้อเอา ซื้อแล้วก็กองเจ๊งเพ่งเต็มเฮือนอยู่ไปก็เลยเนาะ บ่เห็นว่ามันสิดลบันดาลแม่มันยังให้ได้ นั่นแหละ มันจึงเป็นที่น่ารังเกียจ พวกบวชเข้ามาแล้วมาให้ของขายนี่ มันสิเฒ่าหาแม่งเพียงใดก็ซ่างเด้ บ่ได้เงินเด้ เกกิอยู่ในนรกเยอะๆ เด้อ รู้จักบ่ บ่ได้เอาอริยสัจของพระพุทธเจ้า แต่ว่าเอาสุตรพระพุทธเจ้าเข้ามาเพื่อให้เกิดความเชื่อถือ รู้จักสุตรเพิ่นบ่เด้อ อาศัยห่มผ้ากาสาวพัสตร์เพิ่น แล้วพากันไปเขียนปลุกเสกเลขยันต์นั่นนี่ ให้คนไปดล ให้ไปขอเอา สวดเท่านั้นเท่านี้เด้อ ว่า แล้วมันหลีกเลี่ยงได้เพื่อหาเงินบำรุงวัด ว่าเด้ เอ้ย นั่นว่าซั่น ผู้เพิ่นบ่เฮ็ดคือบำรุงฮอดประเทศชาติ บ่ว่าแต่บำรุงวัดซ้ำเนาะ ซอยโลกก็ได้นะ ผู้เพิ่นบ่เฮ็ดนะ นั่นแหละ ย้านแต่คนบ่ศรัทธาเจ้าของ นั่นคือพวกนั้นเป็นของปลอมเบิดเด้อ บ่พาพวกเจ้าพ้นทุกข์ ทุกข์เก่าๆ ทุกข์เก่าๆ เด้นั่น ก็ยังไปมีความหวังว่าสิมีผู้อื่นมาซ่อย มาดลบันดาล เข้าใจบ่ล่ะ เข้าใจว่าเทพเจ้าอันนี้สิดลบันดาล นั่น เข้าใจว่าพญานาคสิดลบันดาล พญาครุฑสิปกป้อง เข้าใจว่าท้าวเวสสุวรรณ พวกผีพวกยักษ์ เขาอยู่แต่เขาอยู่ มันก็ต่างหากเด้ อย่าไปเหมารวมเด้ แต่สิพูดถึงจริงๆ แล้ว 1,500 กิโลเมตรเด้อ ที่เขาบ่มาใกล้คนนั่นน่ะ มันเหม็น เหม็นคือซากศพตายเน่านี่เด้ บ่ธรรมดาเด้ 1,500 กิโลเมตรเด้อ ก็สิเทียบแล้ว เขาบ่มาใกล้ นั่นแหละ มันสิเอาหยังมาดลบันดาลเลยนี่ หรือไสยศาสตร์มนต์ดำมันเกิดกลายเป็นเรื่องปัญญาอ่อนทั้งเบิด บ่มี บ่จริง คนตะกี้เวลามันซังกัน มันสาปแช่งกัน เอาคำสาปแช่งนั่นแหละ คนเฮาถ้าแนวบ่ดีติดเร็วๆ เด้ คือจั่งคนด่าปั๊บนี่เจ็บใจโลด เก็บมาเว้าโลด เก็บมาใส่ใจเจ้าของเด้ เนาะ จะแก้แค้นโลด นี่ เลยย้าน เลยเข้าใจว่าจั่งซั้น แต่แนวดีๆ เพิ่นเว้า บ่ค่อยเอามาใส่ใจ บ่ค่อยคนตามปานใดเด้ แนวที่ฟังแล้วทำให้ปฏิบัติตามได้ เห็นได้ บ่ค่อยเก็บเอาคำดีๆ มาใคร่ครวญปานใด เก็บเอาคำร้ายๆ ไปใคร่ครวญเด้ แม่นบ่ มันจะไปจั่งซั้นอีหลีเด้ แต่เขาว่า อีห่ามึงเอ้ย อีขี้ร้าย อีเซกเวก เก็บมาใส่ใจเด้ กูไปทำอะไรมึงวะ มึงว่าเด้ เจ็บใจโลดเนาะ อันแนวธรรมดา ธรรมดา นั่น แนวดีๆ บ่เก็บเอา จั่งซั้นแหละ ยกตัวอย่าง คือว่า เวลาเฮาเห็นอันเขาใส่บาตรตามถนนหนทางเฮาไป เฮาคือบ่โมทนานำเขา เฮาคือบ่ร่วมยินดีสาธุนำเขา แม่นไผก็ซ่างบัดนี้ สิพระผู้นั้น หรือคนผู้นั้นสิดีหรือบ่ดีก็ซ่าง แต่เฮาเห็นเขาใส่ชุดบวช เฮานี่สาธุนำโลด เขาใส่บาตรใส่หยังก็ซ่าง เฮาก็สาธุนำโลด นี่แหม แนวจั่งซี้คือบ่เก็บเอานะ บัดนี้ สมมุติว่ายิ่งกับคนรู้จักเลย บางทีรู้จักขี้พื้นกันเนาะ ถ้ามีผู้ใดผู้หนึ่งซ่อยเหลือเขา หุ้ย ไปซ่อยหาแม่มึงหยัง เป็นตาซังคือสิตายนี่ ว่า มันเป็นหยังคือบ่หัดโมทนาเอาแนวดีๆ มันเป็นหยังจั่งเก็บเอาแต่แนวร้ายๆ มาขวางมาฝังไว้ แนวดีๆ ก็เก็บเอาตั๊ว แนวมันสบายใจ อันนี้มันบ่ยอมรับ เห็นบ่ มันซังเขาเนาะ นั่นแหละ พอใจกับไม่พอใจ เห็นบ่ กูรู้จักว่าคนผู้นี้เป็นแบบนี้ กูบ่พอใจคนแบบนี้ แต่ว่ามีคนไปซ่อยเหลือเขา กูบ่พอใจ กูบ่โมทนานำ เข้าใจบ่ล่ะ กูบ่ร่วมยินดีเลยกับคนที่กูซัง ถ้ามีคนมาซ่อยเหลือมัน เอ้ย ซ่อยมันเฮ็ดหยังเด้ เนาะ นี่แหม เข้าใจบ่ล่ะ พวกนี้ก็เลย ทุกๆ คน เห็นเขาสร้างวัดจั่งซี้ สาธุนำเขาโลด นั่นแหละ คนส่วนมากเก็บเอาแต่แนวบ่ดี แนวที่เฮ็ดทำลายจิตใจเจ้าของเอง แต่ไม่รู้เด้นะ บ่รู้ได้ว่ามันทำลาย จั่งซั้นแหละ นี่เราเป็นกลางๆ ไว้ซะก่อน เฮาเห็นผู้ใดใส่บาตรไผก็ซ่าง เฮาเห็นเณรน้อยย่างนำถนนหนทาง เฮาก็ยังดีใจนำเขา ยิ้มแย้มแจ่มใสไปนำเขาเด้ ทักทายผู้นั้นทักทายผู้นี้เด้เฮา ดีใจนำเขา อย่างน้อยๆ เขาก็บ่ไปหายิงขี้กระป๋อม เขาก็บ่ไปหาจูดบั้งกำโคกใส่ปากขี้คันคาก เขาก็บ่ไปหาลักนั่นลักนี่ หรือว่าทำความเสียหายอิหยังดอก นั่น อย่างน้อยๆ ก็เลย เห็นบ่ล่ะ อย่างน้อยๆ ตราบใดที่ยังมีคนที่ใส่ทรงผ้าอยู่ ไอ้ความลึกล้ำของเขาก็ต่างหาก ตราบนั้นธรรมะก็ยังอยู่ เขาเป็นผู้ทรงสืบสอนหรือรักษา อย่างน้อยๆ เขาก็นอนเฝ้าวัด จักบ่ล่ะ เฝ้าหนังสือไว้ อย่างน้อยๆ เขาก็นอนเฝ้าหนังสือพระไตรปิฎกไว้ เพื่อมีผู้มีปัญญาเข้ามาศึกษา มาศึกษาแล้วภาวนาได้แล้ว เป็นรู้แจ้งจริงๆ นำสิ่งทั้งหลายเหล่านี้ออกมาแสดงก็ได้ เป็นธรรมดา เห็นบ่ล่ะ นั่นแหละ แต่เณรน้อยเขาก็ยังไหว้มันเนาะ มันนานไหว้เฮาหลาย เฮาก็ไหว้มันก่อน ก็เป็นตัวยากแม่งหยังเนาะ เป็นจั่งซั้นตั๊ว พู้นเฮาเคารพคุณธรรม ศีลธรรม เพิ่นต่างหาก แล้วเรื่องส่วนตัวก็เรื่องของเขา อันนั้นน่ะ นั่นแหละ แต่ว่าหัดยินดี หัดโมทนาสาธุนำเวลาเขาได้ดีนำแน่ บ่แม่นว่า กูจักขี้พื้นมึง กูซังมึง กูบ่โมทนานำ กูบ่สาธุนำ กูซังซ้ำ นั่นแหละ นี่ตัวนี้สำคัญเด้อ นั่นแหละ ตราบใดที่เฮายังมีความยินดีพอใจกับบุคคลผู้ใดผู้หนึ่ง เฮาสิวางจิตเป็นกลางบ่ได้ เพราะว่าความไม่พอใจก็ซ่อนเร้นอยู่ในหั้นแหละ บัดนี้ถืกคนที่เจ้าของฮัก ถืกคนเจ้าของพอใจเด้ อุ้ย ดีจังเลย ว่าเด้ อย่างนี้อย่างนั้นเนาะ นะ เนาะ เลยเป็นลำเอียง เห็นบ่นี่ เอียงไปซ้ายมั่ง เอียงไปขวามั่ง เลยตั้งจิต วางจิตเป็นกลางบ่ได้ อันนี้ก็เป็นเหตุหนึ่งเด้อ เพราะเหตุให้เฮายังมีความลำเอียง ฉันทคติ พอใจ เฉพาะบุคคลที่เคย เรียกว่า เคยทำความพอใจให้กันนั่นแหละ แต่ว่าคนที่บ่เคยทำความพอใจกัน เวลาเขาได้รับทาน ได้รับการช่วยเหลือ บ่พอใจ เป็นอคติ เป็นคติที่ไม่ดี เรียกว่า นั่นแหละ มันสิฝังลึกไว้ในใจเด้ ก็เลยว่า แนวดีๆ คันบ่เก็บเอามากระทำตาม แต่ว่า แต่เอาแต่แนวเลวๆ นะ คำด่านี่คือเก็บเร็วแท้เนาะ แม่นบ่ล่ะ คำด่านี่เก็บเร็วๆ เก็บเอามาฝังใจ ถ้าผู้ใดด่าขึ้นมาแบบนี้ปุ๊บ กูสูนขึ้นโลด จั่งซั้นตั๊ว นั่นแหละ ถ้าเฮาวางจิตเป็นกลางบ่ได้ เฮาก็ต้องเวียนว่ายตายเกิดคือเก่าเด้อ เวลาใดที่เฮาทำจิตเป็นกลางได้ เวลานั้นเฮาจึงจะพ้นจากทุกข์ทั้งปวง พ้นจากการเกิดเลย จักกลางบ่ มันบ่ได้เข้าข้างไผเด้ กลาง พอใจหรือบ่พอใจมันบ่มีเด้ มีแต่ว่าในการกระทำอันควรหรือบ่ควรเท่านั้นเด้ บาดนี้ นะ จั่งว่าพวกเฮา กรรมจึงจำแนกแจกสัตว์ ก็แปลว่า เจ้าของเด้เป็นผู้เฮ็ดเอง คำว่ากรรม บ่แม่นผู้อื่นเด้ บ่แม่นดลบันดาล บ่แม่น บ่ฮู้จักแหล่งที่มาเด้ จักบ่ล่ะ แหล่งที่มา แหล่งที่ไปก็ความคิดเจ้าของ นี่แหละตัวกรรมแท้ๆ คือตัวนี้ ถ้าผู้ใดหยุดความคิดได้ ในความอยากได้อยากเป็น กรรมทำงานบ่ได้ อกุศลกรรมทั้งหลาย หรือกุศลกรรมทั้งหลาย หยุดลงทั้งเบิดเลย นั่นแหละ บุญเพิ่นก็บ่เอาแล้ว ถ้าผู้จั่งซั้น บาปเพิ่นก็บ่เอาแล้ว กุศลหรืออกุศลก็บ่เอาแล้ว อยู่ตรงกลาง ซั่น ฝึกหัดเอาได้ทุกคนนั่นแหละ ฝึกเสียสละความเห็นแก่ตัวก่อน ที่มันพอใจก็มันเห็นแก่ตัวล่ะ แม่นบ่ล่ะ ฝึกหัดตัวนี้ เพิ่นจึงมีทานให้เฮาออกหน้าซะก่อน ไปทางใดให้ทานนำหน้า เนี่ย เป็นการแสดงน้ำใจผูกมิตรไมตรี และที่ลึกเข้าไปนั่นคือการสละความเห็นแก่ตัวของตัวเอง ในความยึดมั่นถือมั่นว่าอันนั้นก็ของกู อันนี้ก็ของกู โอ้ แต่ทานตัวเดียวมันก็มีความลึกล้ำ ความหยาบ ความปานกลาง และความประณีตละเอียดต่างกันอยู่เด้ บางคนทานก็เพราะว่ามีความหวัง หวังผลในทาน อยากร่ำอยากรวย แล้วก็ขอนั่นขอนี่ หรือว่าการช่วยเหลือบุคคลผู้อื่นก็ทานเหมือนกัน ก็เพื่อว่าอยากให้เขากลับคืนมาซ่อยเจ้าของก็มี ก็เพื่อว่าอยากให้เขาว่าเจ้าของดีก็มี เห็นบ่ล่ะ จั่งซั้นตั๊ว นี่ นั่นแหละ มันมีความหยาบๆ อยู่เด้นี่ ทานแลกของ เอาของน้อยไปแลกของมาก เนาะ สิเอา 100 ไปแลกล้าน ก็ว่าจั่งซี้แหละ นี่เอิ้นว่ายังหยาบๆ อยู่ แต่ว่าก็หัดจากหยาบนี่ล่ะไปซะก่อน บัดนี้ต่อมาจั่งเริ่มปานกลาง ให้เฉพาะบุคคลที่เฮาพอใจ เข้าใจบ่ล่ะ ให้เฉพาะบุคคลที่เฮาพอใจ บางคนก็ทานเอาเฉพาะพระมั่งเนาะ คือพอใจนั่นล่ะ บุคคลที่พอใจ บุคคลที่พอใจ ซ่อยเหลือนั่นนี่ก็ให้ว่าไป นี่ก็อย่างหนึ่ง นี่ก็ค่อยไป บ่คือผู้ทานโดยความประณีต โดยความละเอียด โดยความบ่เป็นเจ้าของทาน บ่หวังผลในทานเด้ พอใจหรือบ่พอใจบ่มี นั่นแหละ มันลึกเข้ามาตัดออกจากการเป็นเจ้าของไปเลย ให้เฉยๆ ให้ซื่อๆ นะ บัดนี้ทานสัตว์เดรัจฉานก็บ่ได้หวังหยังครับ ทานพระอรหันต์ก็บ่ได้หวังหยัง เดรัจฉานก็บ่ได้หวังหยัง คนก็บ่ได้หวังหยัง ฤๅษีชีไพร สมณะชีพราหมณ์ทั้งหลายก็บ่ได้หวังหยัง นี่ตัวละเอียดมัน บ่มีความหวังในความอยากได้ดีมีเป็นหยังอีกแล้ว นี่ จึงบอกว่ามันมีความหยาบ ความปานกลาง แล้วก็ความละเอียดต่างกันอยู่ เวลาเฮาแนะนำให้คนทานเวลาใดก็ช่าง บอกว่าจะไปหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่าไปหาสั่งสมของต่ำๆหลาย อย่าทานอย่างเปรต ทานแบบอยากได้ ทานอย่างเปรต ทานแล้วก็สาธุเด้อ ผู้ข้าคนทุกข์คนยาก ให้ผู้ข้าถืกลอตเตอรี่ นั่น ให้อยู่ดีมีสุข นั่น บุญรักษาเทวดาคุ้มครอง เกิดภพใดชาติใด นั่น ว่านั่นตายอยู่ สิเกิดภพใดชาติใดอีกแล้วนะ แม่นบ่ล่ะ คำว่าทุกข์ คำว่ายาก อย่ามีเด้อ ว่าไปเด้อ บัดนี้ มันเป็นความโลภ เลยเอิ้นว่าทานอย่างผีอย่างเปรต เนี่ย ทานในระดับปานกลาง ก็คือทานแล้ว ในระดับปานกลางแบบนี้ ทานโดยธรรม ทานโดยมัคคานุคา อันเป็นหนทางให้มัน คือว่าทานให้พระสงฆ์องค์เจ้าสร้างได้บัดนี้ พระคุณเจ้าได้รู้ธรรมเห็นธรรมประการใด ขอข้าพเจ้าจงเป็นผู้มีส่วนแห่งธรรมนั้นด้วยเถิด นี่ เริ่มเข้าไปสู่ทางได้บัดนี้ แบบบัดนี้ ทางที่เป็นกุศล นั่นแหละ ก็เลยขอเหมือนกัน แต่ว่าขอคนละอย่าง บ่ได้ขอไปแบกเด้ออันนี้ สิขอไปละ จักว่าละ ให้ได้ดวงตาเห็นธรรม ให้รู้ธรรมเห็นธรรม เหมือนพระคุณเจ้าองค์นี้ จั่งซี้นะ จั่งซั้นแหละ นี่ก็ยังปานกลางอยู่เด้ แต่ว่าทานไปเลย บ่ได้สนใจหยังนี่ สุดยอดละ ขาด จักบ่ล่ะ บ่ได้ว่าหยังอีก ก็ยังว่านั่นแหละ อันนี้ละเอียดเกินไป คนมันบ่เข้าใจเนาะ บ่เข้าใจก็ต้องทำความเข้าใจตั๊วเนาะ แม่นบ่ล่ะ ตั้งแต่กี้บ่มีผู้ใดรู้จักดอก แต่เฮาบ่อธิบายขนาดนี้ หวังผลในทาน มีจิตผูกพันในผลทาน แม่นบ่ล่ะ มุ่งการสั่งสมในความอยากได้อยากดีอยากมีอยากเป็น ถ้าเฮาบ่อธิบายเน้นลงไปอีกก็บ่เข้าใจ พระพุทธเจ้าเพิ่นก็เว้าไว้อยู่เด้ล่ะ แต่เฮาว่าล่ะ มันบ่ได้จ่ออยู่เลยคือเฮาแหม อันนี้จ่ออยู่เลยนี่นะ จ่อในธรรมคำสอน เอาจนว่ามันหายสงสัยไปเลยแล้วนี่นะ นั่นแหละ มันสั้น ถือว่าทานอิหยังก็ซ่าง เฮาว่าจะไปหวังผลนำมัน ทานละขาดโลด มันสิไปไส มันก็เป็นของเจ้าของ เจ้าของเป็นผู้เฮ็ดแหม อันนั้นทานบ่ต้องอยากหยังดอก ทานไปเลย ขาดไปเลย ขาดจากความเป็นเจ้าของ ขาดจากความเห็นแก่ตัว นะ คนที่ทานแบบบ่ได้หวังผลในทาน อย่างน้อยๆ ไปเกิดในระหว่างพรหมกายิกาเด้อ จักว่าล่ะ นั่นแหล้ว ความคิดเฮามันบ่ได้ไปว่าอยากแลกบ้าน อยากแลกความร่ำรวย อยากแลกความเป็นเจ้าฟ้ามหากษัตริย์ จักว่านี่ ความคิดเฮาบ่ไปสร้างไว้ เฮาบ่ไปจินตนาการไว้ เฮาบ่ไปมโนนึกไว้ มันเลยว่าง มันเลยเป็นอุเบกขาอยู่ นั่นแหละ คนพวกนี้ ทานแบบนี้เป็น คือต้องฟังธรรม คือต้องฟังธรรมของพระพุทธเจ้าเท่านั้น เข้าใจบ่นี่ ธรรมพุทธเจ้าสอนเรื่องอริยสัจสี่ ทานตัดความโลภ ธรรมพระพุทธเจ้า แต่ว่าล่ะ อันพวกนั้น ธรรมเดียรถีย์ แต่ว่าใส่ชุดพระพุทธเจ้าก็อย่างหนึ่งเด้ อยากได้หยังขอเอาเด้อ แม่นบ่ล่ะ อันนั้นบ่แม่นเด้นั่น จักบ่ล่ะ พุทธเจ้าอยากได้หยังอธิษฐานเอาเด้อ ขอเอาเด้อ เพิ่นว่าโลดเด้ จักเพิ่นแม่งมาแต่ทางใด ก็มึงนั่นแหละว่า แม่นบ่ซั่น นั่นแหละ จะไปใช้เป็นเศรษฐีมหาเศรษฐีก็ทานหลายๆ เด้อ ไปละว่า ปานว่ามันไปเกิดบ่ป่วยบ่ บ่ปวดแข้วเศรษฐีก็เลย บ่ปวดหัวบ่ บ่เป็นหวัดติเนาะ มึงบ่เข้าโรงพยาบาลบ่ มึงบ่ตายบ่ แม่ ซั่นแหละ นั่นเป็นพวกเดียรถีย์เด้อ พวกนี้ พวกมีความเห็นผิดจากความเป็นจริง ผู้ใดสอนให้ทานแล้วขอนั่นขอนี่หยุด จักว่าล่ะ แม่นยังขอ ก็ขอมรรคผลนิพพานต่างหากล่ะ ให้เป็นปัจจัยสู่มรรคผลนิพพานในปัจจุบันโลด แน่ อันนี้ทานเพื่อหนทางแห่งความบริสุทธิ์ดอก อันนี้คนละอย่าง แต่ว่าทานเพื่อความทุกข์กว่าเก่านี่คือทานหวังผลแลกของนะ ถ้าบ่ฟังธรรมตรงๆ แบบนี้บ่เข้าใจเด้ แล้วก็บ่ค่อยมีผู้ใดแสดงเด้ ย้านคนซัง ย้านบ่ได้กินข้าว ย้านคนบ่ศรัทธาเนาะ แม่นบ่ล่ะ บ่ได้เอาความจริงออกมาแสดง คือว่าแล้วว่ามันก็บ่ฮู้ แต่มันฮู้มันก็สิแสดงอยู่ล่ะเนาะ แล้วก็จั่งซี้ บวชเข้ามาก็ปล่อยกันถิ่ม ก็ปล่อยแล้วว่าผู้พาบวชก็บ่พาเฮ็ดหยังแหมเนาะ บ่เบิ่งกันเด้ นั่นแหละ เฮามันฮู้แล้วนี่ หนทางแห่งความบริสุทธิ์เป็นแบบนี้ วิธีที่รักษาตนเองในการฝึกหัดบวชเป็นแบบนี้ การภาวนาเป็นแบบนี้ อานาปานสติเป็นแบบนี้ กสิณ หรือกรรมฐาน 40 เป็นแบบนี้ เฮาฮู้เบิดนั่นล่ะ กรรมฐาน 40 ไปเลย ฮู้เบิดนั่นล่ะ แต่ว่าวิธีวางแบบนี้แบบนี้ เฮาฮู้ล่ะ สวรรค์เป็นแบบนี้ นรกเป็นแบบนี้ เปรตเป็นแบบนี้ สัตว์ทั้งหลายจุติโดยกำเนิดสี่เป็นแบบนี้ สังเสชะแบบนี้ อัณฑชะแบบนี้ โอปปาติกะแบบนี้ คันธัพพะแบบนี้ เป็นเทวดาแบบนี้ เป็นแบบนั้น ไปนิพพานแบบนี้ เฮาจึงนำสิ่งที่เฮาฮู้นี่ล่ะ ซึ่งพระพุทธเจ้าเพิ่นก็สอนไว้แล้ว แต่ว่าความจริงเฮาบ่รู้ เฮามีแต่จำ แต่ว่านี่เฮาจึงพิสูจน์ เพราะว่าบ่เชื่อตัว จึงพิสูจน์ ถ้าเชื่อมันบ่เฮ็ด มันมีแต่เชื่อคล้อยตามกันกับเฮ็ดนำเขา เฮ็ดแต่เป็นโดยพิธี บ่แม่นเฮ็ดโดยเอากายวาจาจิตของเจ้าของสำรวมลงในข้อวัตรปฏิบัติ อันนี้ลงนี่เลย นั่นแหละ แล้วพวกขายเหรียญเจ้าของน่ะผิดเบิด จั่งซี้ แยกให้เบิ่ง ถ้าผู้ใดเฮ็ดเหรียญพระพุทธเจ้า ทำเพื่อเจตนาโดยสังฆานุสติ ธัมมานุสติ หรือพุทธานุสติ พุทธา ธัมมา สังฆานุสติ หมายถึงระลึกนึกถึงคุณงามความดีที่เพิ่นสั่งสอนแสดง หรือสิ่งที่เพิ่นบำเพ็ญเพียรมา เดินตามทางนี้หน้านี่ นี่ก็อย่างหนึ่ง แต่ว่าถ้าเฮ็ดตั้งจิตเจตนาเข้ามาขาย ผิดเบิดนั่นแหละ จักว่าล่ะ บ่ต้องแก้ตัวดอก แก้จั่งใดมันก็ฝังอยู่ในใจสูนั่นแหละ แก้ตัวว่าเพื่อบำรุงวัดวาศาสนานี่ มีคนมาปั่นกระแสขึ้นก็เลยแพงเนาะ ว่าซั่น ผิดเบิดนั่นแหละ นั่นแหละ ถ้าว่าเกกิน ออกชื่อมาก็ได้เด้ แม่นว่าผู้นี้ชื่อว่าจั่งซี้จั่งซี้ ลงอยู่ในนรก ก็ฮู้อยู่เด้ล่ะ เฮาบ่บอก ปล่อยให้งง บอกไปมันบ่เคยเห็น มันก็สิเถียงเฮา มันเอาสิ่งที่มันบ่เห็นนั่นแหละมาเถียงเฮา แต่เฮามันเห็นนะ ก็สิเว้าไปหยัง แต่ผู้เห็นคือกันบ่เถียงเด้ แม่นความอาจารย์เนาะ เข้าใจกันเองเด้ล่ะ ผู้นั้นผู้นี้อยู่หั่นอยู่นี่ เข้าใจกันเอง พวกเจ้าคุณนรก อึดอยากหยังเนาะ เจ้าคุณนรก พระพรหมพระราช อยู่ในมหาเวกีเยอะแยะ จั่งซั้นก็เอิ้นเจ้าคุณนรก เขาบ่เห็นแต่ว่าเขาเถียงเอาเด้ คืออย่างว่านั่นแหละ คนส่วนมาก พวกบ่เห็นบ่ฮู้นำเฮานี่ได้ฮู้กว่าเฮาอีก คือเขาบ่ได้รู้ดอก ในวัดเฮาว่าปฏิบัติแบบใด เฮ็ดแบบใด แต่ว่าพวกบ่ฮู้บ่เห็นนี่แหละ กับว่าสิเอามาทำลายเฮาเด้อ โอ้ย เว้าใส่ไฟเขาเอาเอง ทั้งๆ ที่บ่เห็นบ่ฮู้นำเฮา มันก็เป็นจั่งซั้นอีหลีเด้ล่ะ เนาะ จั่งซั้นแหละ เฮ้ย อย่าไปเด้อ ไสยศาสตร์มนต์ดำ นั่นแหล้ว จักมันเป็นจั่งใดมนต์ดำ แสดงว่าห่วงยางดำๆ มันเป็นมนต์ๆ เด้อซั่นเนาะ ตาสิน แต่ว่าเหรียญบาทมันก็เอิ้นเป็น มันเป็นมนต์ๆ เนาะ นั่นแหละ ภิกษุนักบวชใดก็ซ่าง บวชเข้ามาแล้ว พากันไปเฮ็ด อันนี้ขลัง อันนี้ศักดิ์สิทธิ์ อันนี้อธิษฐานเอา ผิดเบิด บ่นำความจริงเข้ามาเลย บ่บอกบ่สอนอริยสัจนะ บ่บอกบ่สอน ก็บ่สอนแล้วก็มันบ่ได้คือว่าเนาะ อุปัชฌาย์ก็บวชเอาซองซื่อๆ ก็มีเด้ แถมซ้ำแต่งเอาเลย ใส่อุปัชฌาย์ 30,000 เด้อ แปลงสั้นเด้ ก็มีเด้ เขาแต่งเขาว่าเอาไปเลยเด้ จั่งซี้ก็มี เบิดแล้วก็ปะกันถิ่มจั่งซั้นแหละ เขาเฮ็ดอิหยังบ่ถืกใจเพิ่นน่ะ ฮ้ายเขาแวกๆ เด้บัดนี้ บางทีเขาศึกษาพระวินัย เขาเฮ็ดถูกต้องตามพระวินัย แต่ว่าบ่ถืกใจเจ้าอาวาส แม่นบ่ ฮ้ายเขา ด่าเขา บางพวกเขาบวช บ่แม่นสถานที่ปฏิบัติจั่งซี้ แต่ว่าเขาเดินจงกรม เขาทำสมาธิ ไปว่าเขาเด้ พุ้น บักอรหันต์ใหญ่ ว่าเด้บัดนี้ ได้ตัวดีบัก ว่าเด้บัดนี้ โอ้ย หมาสี่คนพ่อคนแม่มึงเอ้ย จั่งซั้นล่ะ จะถามว่าตัวดีเลยครับ จั่งซั้น มึงก็อ่านหนังสือบ่ออกบ่ แต่บ่ออกมึงคือบ่ไปถามว่าครูสอนคณิตศาสตร์พุ้นเนาะ ตัวดี นั่นแหละ หลายอย่างที่เขาปล่อยกันถิ่ม แล้วโดยพวกเขาบ่พากันศึกษา เลยบ่มีแนวสอน เลยพากันเฮ็ดสืบต่อตามๆ กันเด้อนี่ ศิษย์เอกเกจินั่นเกจินี่ ขลัง ได้รับสืบทอดคาถาหมากินความคิดรู้เบิดนั่นแหละ แม่นบ่ซั่น คาถานั่นคาถานี่ ศิษย์เอก ศิษย์เอกนรกติ จั่งซั้นแหล้ว มันศึกษาเบิ่งอยู่บ่ พระวินัย พุทธเจ้าพาเฮ็ดอยู่บ่ พระโมคคัลลา พระสารีบุตรเฮ็ดอยู่บ่ ของขลังเนาะ แม่นบ่ล่ะ พระอัญญาโกณฑัญญา วัปปะ ภัททิยะ มหานามะ พระอัสสจิ พระอานนท์ พาเฮ็ดอยู่บ่ จั่งซั้นแหล้ว ไล่มาเบิ่งแหน่เลย นั่นแหละ ของเฮา เอา มีแต่อริยสัจสี่เด้ ขึ้นก่อนแต่ละมื้อก็เลย เอาแต่ทุกข์สมุทัยนิโรธขึ้นมาก่อนโลดเด้ ก็เอาความจริงขึ้นมาบอกกัน บ่ได้เอาความปลอม ความเท็จ ความร่ำ ความรวยมากับไผเด้ แล้ว แต่สอนให้เห็นทุกข์ในตนเอง สาเหตุแห่งทุกข์ในตนเองคือหยัง วิธีดับทุกข์เฮ็ดจั่งใด และทุกข์ดับไปเป็นแบบใด บอกในความรู้สึกแต่ละคนละคนนั่นแหละ แล้วบ่ได้ให้เด้ พวกขายของในนี่ เฮาก็บ่ให้มีมาขายของเด้ มันมีแต่ผีบ้าทั้งหลายบอก เอายามาขายให้เฮา อาจารย์ซื้อซอยแหน่ ซั่น แม่งเลย อยู่ในนี่กูมีท่อกันกับโรงพยาบาลพุ้น จั่งซั้นก็มี เอาลอตเตอรี่มาขายมั่ง ขายตะกรุดของขลัง ขายเหรียญก็มี ผู้ใดเห็นก็ซ่างไล่ออกหนีโลด บ่ให้เฮ็ดแนวนั้น นั่นแหละ แต่ก็ผู้ว่าอยากตรวจสุขภาพให้ ก็ดีอยู่ดอก ก็ขอบคุณอยู่ แต่ว่าพระอยู่นี่ไปทางโสตายซะมากกว่า นะ บ่ต้องไปห่วงมันปานใดดอกสุขภาพมัน ถ้ามันบ่เจ็บบ่ปวดจะไปหาแม่งนะ ไปรักษาโรงพยาบาลเนาะ ไปรักษาก็รักษาไปตายนี่แหละ อดเอาแหน่จักหน่อยหนึ่งเลย อย่าเอาเซาะหลาย ให้มันเลื่อนแหน่ อิหยังก็ดี อันใดสีวินๆ แหน่จักหน่อยนั่นนะ เอา เอาโลด เฮ้ย ไปก็ไปรักษาไปตายนั่นแหละ อิหยังก็ดอก ลองโสมันก็เบิ่งบ่เป็นเนาะ ซั่นแล้ว ปวดขาหน่อยๆ ก็อยากไปโลด มันปวดเอาเอง มันก็เซาเอาเองเป็นตัวเดี๋ยวนี้ เนาะ ก็สู้มันอยู่นี่แหละเว้ย ตายก็ปล่อยมันตายโลด เป็นหยัง ตายตอนหนุ่มๆ ตัวดี หรืออยากตายตอนเฒ่าบ่ เอาจัก 115 ปีพุ้นบ่ ให้เขาเจาะคอเจาะหูดังพุ้นบ่ จั่งสิตายเนาะ ดันมันใส่นี่แหละเว้ย ตายไปกับลมหายใจนี่สิบ่ดีกว่าบ่ กับตายกับห่วงใยว่าเจ้าของเป็นโรคนั่นเป็นโรคนี้เนาะ แม่นบ่ล่ะ นั่นแหละ หลายหม่อง เพราะตัวเองบ่รู้ ก็เลยนำสิ่งที่ตัวเองบ่รู้ตามความเป็นจริงมาสอนกัน จั่งซั้น เลือกเอาแหน่เด้อ ผู้ใดสิไปบวชทางใดก็ดี พวกเจ้าสิบวชเอาบาปหรือสิบวชเอาบุญ มันต่างกันอยู่เด้ บ่แม่นเอาพิธีใหญ่ๆ มาบอกว่า บวชจั่งซั้นมันสิได้บุญเด้ เริ่มต้นแรกมันผิด แต่สแต็กแดกเหล้าเข้าไปพุ้น แห่แหนกันตุ้มต่ำตุ้มต่ำอยู่พุ้น มันสิบุญหาแม่มึงบ่ แนวนั้น มันก็ผิดไปแฮงล่ะ คำว่าวัดนี่มัน ข้อวัตรธุดงควัตร 13 พี้เด้ บ่แม่นหม่องสิไปเต้นเด้งหน้าเด้าหลังเด้ บ่แม่นหม่องสิไปแสดงฟังเพลงหลังละคร บ่แม่นหม่องสิไปขายของขายปิ้งไก่เด้ เข้าใจบ่ล่ะ บ่แม่นหม่องสิไปกินเหล้าม่วนตีกลองบรรเลงเต่งต่างเด้ แต่ทีแรกมันก็ผิดแล้ว มันสิเอาหยังมา ผิดแต่อุปัชฌาย์ยังบ่รู้นะ เนาะ อุปัชฌาย์ยังบ่บอก จั่งซั้นแหละ อยู่นี่บ่ให้มี นั่นแหละ คนที่บวชจั่งซี้ เฮาก็ว่า เดินทางเข้ามาก่อน มาศึกษาเบิ่งก่อน แต่ว่าพอบ่พอใจนี่ก็หนีไปตั่วเนาะ เขายังว่าลูกศิษย์เป็นฝ่ายเลือกอาจารย์ อาจารย์บ่ได้เลือกลูกศิษย์เด้ แต่ว่าต้องทำตามอาจารย์ จักว่าล่ะ อาจารย์ใหญ่คือไผ ก็ศาสดา ศาสดาคือ ก็พระวินัยหั่นเด้ นั่นแหละ พระธรรมและวินัยนี่แหละ ความจริงเอิ้นว่าพระธรรม พระวินัยนี่ก็คือข้อบังคับบ่ให้เฮ็ดไปตามอารมณ์เก่าๆ นั่นแหละจะเป็นศาสดาแทนเราตถาคต นั่นแหล้ว เฮาเอาตัวนี้เด้มาบอกกัน เฮ็ดตามนี้เด้อ จั่งซั้นแล้ว มาศึกษาเบิ่ง แต่ยาก บ่พอใจ บ่ง่ายคือวัดนั้นวัดนี้ ไปตามที่คุณตั๊ว ไปเลือกเอาตั๊วเนาะ อันนี้เฮามุ่งประเด็นมรรคผลนิพพานเด้ บ่ได้ว่าสิมาหาเงิน บ่ว่าสิมาหาชื่อเสียง นั่นแหละ ว่ามาท่องคำขานนาค ขานหยังก็ซะก่อน เบิ่งไปซะก่อน เพิ่นก็บอกก็สอนไปแล้ว สิเฮ็ดเอาหรือบ่เฮ็ดเอาก็ต่างหากเด้บาดนี้ เฮาบ่ได้ไปจี้อยู่ตลอดเด้ บอกแล้วบ่เฮ็ด มันบ่แม่นเพิ่นดีหรือบ่ดี เจ้าของหั่น เข้าใจบ่ล่ะ ดีหรือบ่ดีก็เลย เพิ่นก็ได้แต่บอกซื่อๆ มันเป็นนำคุมอยู่นี่เป็นร้อยดอก ซั่นจ้ะ ขึ้นอยู่กับการกระทำของเจ้าของเลย เพิ่นได้แต่บอก นั่นแหละ ถึงว่าท่องคำขานนาคให้มันได้ซะก่อน ผู้ใดอ่านหนังสือบ่ออก มันก็มีอันโทรศัพท์ เขาเจ้าก็บอกคำท่องเด้ล่ะ ก็จำเอานำตัวเขาท่อง แต่อ่านบ่ออก เขาก็เอาโทรศัพท์น่ะมาจำเสียงมันได้อยู่ดอกนา เห็นบ่ล่ะ บัดนี้ผู้อ่านออกก็เอาทั้งอันบทสวดคำขอบวชนั่นแหละ กับเสียงที่เขาเจ้าอัดไว้ในโทรศัพท์นั่นน่ะ ประกอบกันเลย ก็ผู้อ่านบ่ออกเลยก็จำเสียงก็ได้ตั๊ว แต่เพลงฝรั่งเฮาบ่ได้ เฮาก็ยังจำเสียงว่าได้อยู่แหมเนาะ แม่นบ่ ตัดสิน อาบาดีบีซูซีลอตอกอยู่แหม ใส่หมวกกันน็อกขี่มอเตอร์ไซค์อยู่แหม แม่นว่าซั่น ขี่ไปขี่มารถพาแตกเนาะ ตัดสิน ซูซีหัวแตกลอตอกหัวโน สมัยตะกี้ เนี่ย เฮาก็ยังได้อยู่เด้ล่ะ เฮาสิไปอ่านออกบ่ภาษาอันนั้น จั่งซั้น และสำหรับผู้ว่าอ่านหนังสือบ่ได้ หรือเป็น นั่นแหละ ก็เอาเสียงนี่มาฟังเอา ฟังเอา โอ้ ว่าไป ว่าไปนำเขาเจ้านั่นแหละ มันมีอยู่ดอก วิธีขออุปสมบทแบบธรรมยุต กดเข้าไป โอ้ย อากลากขึ้นมา มีเบิดทุกหลายวัด ที่เขาเจ้าอันมาเฮ็ดไว้ดีมาก เห็นบ่ล่ะ ก็จั่งซั้นตั๊ว สำหรับผู้อ่านหนังสือบ่ได้ แต่ผู้เฒ่าความจำบ่ดี อ่านบ่ได้พร้อม อนุโลมให้ว่าตาม อนุโลมให้ว่าตามได้ อันนี้ ก็คือพระพี่เลี้ยงพาว่าดอก บ่พาว่าผมก็ว่าให้ แต่ส่วนมากนี่ต้องพากับว่ากันเอาเองไปเลย โดยอ่านออกอยู่ แต่ว่าทั้งเมาทั้งไปบวชก็มีเด้เนาะ ทั้งแห่กันเมาอยู่ซั่น นี่ทำลาย บ่ฮู้เด้ว่าเจ้าของทำลาย ทำลายเจ้าของเนาะ มันทำลายศาสนาดอก พุทธศาสนามีไผทำลายได้ดอก เพราะมันเป็นของมันอยู่จั่งซั้น เกิดแก่เจ็บตายมีจั่งซั้น อนิจจังทุกขังอนัตตาก็มีอยู่จั่งซั้น ผู้ใดเข้าถึงได้มันก็รู้ทันนี่ ทำลายก็ทำลายเจ้าของ ถึงว่าเฮาแต่ละคนที่เข้ามาในนี้ ให้ศึกษาอริยวินัยก่อน ศึกษาแนวปกป้องคุ้มครองเจ้าของเอง โดยตัวเจ้าของเองนั่นแหละ นั่นแหละ การที่ใส่ผ้าก็ต้องอธิษฐานใส่แบบนี้แบบนี้ ผู้ว่าบ่ได้ก็ให้รุ่นพี่เพิ่นว่า พิ่นพาว่าตั๊ว แม่นบ่ล่ะ บ่แม่นว่าบวชเข้ามาแล้วสิวิเศษโลดเด้ บ่ธรรมดาเด้ ก็มาฝึกหัดดัดตนเองก่อนตั๊ว เอา นี่คำแสดงอาบัติว่าจั่งซี้ คำอธิษฐานใส่ผ้า จีวรว่าจั่งซี้ สบงว่าจั่งซี้ อังสะว่าจั่งซี้ สังฆาว่าจั่งซี้ คำอธิษฐานผ้าอาบน้ำว่าจั่งซี้ ผ้าบริวารว่าจั่งซี้ เอาคนละอย่างกันเด้ สิกินข้าวจั่งซี้ โอ้ แม่นสวดลวดกินเด้ รู้จักสวดลวดบ่ล่ะ พวกบ้านนอก พวกบ่จักหยัง จักคำว่าสวดลวดบ่ ตะกะตะกาม สวดลวดแปลว่าตะกะ ตะกะตะกาม สแต็กแดกห่า ยัดเหว ซั่นตั๊ว สวดลวด นั่นแหละ ฉีกขาไก่ ไก่บ้านเนาะ แม่นไก่พันธุ์เนาะ มันเหนียวเด้เนาะ ว่าสิดึงดีดตับเข้าตาเจ้าของก็มี บ่แม่น นั่นแหละ แต่มาเบิ่งเพิ่นพาเฮ็ดเอาตั๊ว เฮ็ดเป็นคำๆ อาหารที่เกิดโดยเมล็ด จั่งซี้เพิ่นก็เฮ็ดสองที่สมควร แล้วก็ต้องเฮ็ดเป็นคำๆ หมากม่วงนี่ หมากม่วง หมากลิ้นจี่ หมากลำไย หมากหยัง กินก็ค่อยแกะแงะกินเอาเด้ บ่ได้กัดปวดๆ เด้ ข้าวโพดจั่งซี้ก็แกะออกเด้ ถ้าเขาเจ้าบ่ฝาน แกะในมันออก บ่แม่นแหมคือเก่าเด้ แห้น รู้จักบ่ พวกบ้านนอกหั่นน่ะ แห้นแปลว่าอะไร แห้นแปลว่าแทะ แทะ จั่งซั้นแหละ บ่แม่นแหน ตาดตาด บ่แม่นควายเด้เนาะ จั่งซั้นแหละ เบิ่งบ่ควาย ตวด ตวด แหน จั่งซั้นแหละ หลายอย่างอยู่เด้ ผักที่เกิดโดยเครือ ที่เกิดโดยราก ที่เกิดโดยเมล็ด เฮ็ดจั่งใด เนี่ย โอ้ มันสิง่ายปานนั้นเด้ บ่แม่นบวชเข้ามาวิเศษโลดเด้ แล่นไล่สอนคน คนแล่นหนีล้มลุกคลุกคลาน เจ้าของก็บ่ทันได้รู้จักฮอดข้อวัตรปฏิบัติเจ้าของ พุ้นไปสอนนิพพานเขาแล้ว เขาบ่ฟัง สูนเอานรกให้เขาได้เลย มึงเด้อ บ่แซ่กู มึงสิตกนรกก็ว่าเด้ จั่งซั้นแหละ นั่นแหละ เฮามุ่งอย่างเดียว บ่กลับมาเกิดอย่างเดียว เฮาบ่เอาอย่างอื่น บ่สนใจอันอื่นนั่นน่ะ นั่นแหละ ว่า ถ้าฟังถูกก็ถูก ตามความเป็นจริงเด้อ ถ้าอยากได้บุญจริงๆ ก็ต้องเข้าสู่หม่องเพิ่นสอนกรรมฐาน แสดงธรรมก็แสดงเรื่องอริยสัจสี่ ปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลายที่สัตว์เวียนว่ายตายเกิด หนทางแห่งการดับทุกข์ ดับทุกข์ดับไปเป็นแบบใด อารมณ์ความรู้สึกแห่งทุกข์ดับ ดับทุกข์เป็นแบบใด เนี่ย เฮาเอาเบิดทุกความรู้สึกเฮาออกมาเว้าได้เบิดเด้ บ่แม่นว่าเอารุ่นนี้ไปบูชาเด้อ สวด 9 จบ 19 จบ สวดจั่งซี้จั่งซี้เด้อ สิรวย อยากได้หยังขอเอาเด้อ อธิษฐานเอาเด้อ บ่แม่น ผิดทั้งนั้น ผิดเบิด ผิดความจริง ผิดตามความเป็นจริง สอนให้คนโลภ อันนี้เมตตามหานิยมก็สอนให้คนหลงอีก หลงโลภโกรธหลง สอนคนโลภทั้งโกรธทั้งหลงในตัวเองเบิด จั่งซั้นแหละ สอนไปนรก เปรต ผี อยากเว้าพวกจั่งซั้น สอนให้ละเด้ จั่งสิถูกต้อง แม่นบ่ล่ะ พุทธเจ้าเฮาก็นั่งรวย ตัวเพิ่นถิ่มเบิดแล้วเด้ อันยศถาบรรดาศักดิ์ แม่นบ่ล่ะ เบื้องต้นแรกของผู้นำออกมาสอนแหม เป็นเจ้าฟ้ามหากษัตริย์เนาะ มีครบสมบูรณ์มูลพร้อมเบิดทุกอย่าง แต่ว่ากลับถิ่มเบิดทุกอย่างที่พวกหมู่ภิกษุนักบวชสอนให้เขาไปหาร่ำหารวย ให้โลภให้หลง แม่นบ่ล่ะ พุทธเจ้า ของเพิ่นมีอยู่แล้ว เพิ่นยังถิ่มออกมาแล้ว แต่ของเสือกสอนเอาเด้อ ถ้าอยากสำเร็จรวย ให้คนนิยม โอ้ย คนแม่งนี่เนาะ แต่ว่าอันนี้มาสูนกันโลดเด้ จะตบแข้วมันโลดเด้ ซั่นล่ะ สอนให้คนโลภ สอนคนโกรธ สอนให้คนหลงตัวเองพร้อม หลงแนวอื่นพร้อม หลงไปเบิด แต่ว่าแม่นแนวนั้นแหละ บัดนี้คนมันอยากรวย มันมักง่ายอยู่แล้วเนาะ มันก็ขายง่ายตัวของมันบัดนี้ รุ่นนั้นรุ่นนี้แห่แหนกันเข้าไปเอา สะอะยะอยู่ โอ้ย สูเด้เป็นผู้เดินทางไปเอากัน จั่งซั้นแหละ และจั่งว่า สอนอันพวกนั้น สอนบ่ได้ให้พ้นทุกข์ สอนให้ทุกข์กว่าเก่าเด้อ เมตตามหานิยม คนรักคนหลงเด้อ ซั่นจั่งซี้ โอ้ย กะสูหั่นเทิงรักเทิงหลงคนอื่น สูจั่งสอนกันแนวนั้นเนาะ อันนี้แล้วแต่หิแม่ง ไผสิรักบ่รัก หลงบ่หลงเด้อ อันนี้ ศรัทธาบ่ศรัทธาก็ซ่างเด้ บ่ได้งึดเด้ เนาะ เนาะ พ่อเล็กแม่น้อย บ่เป็นแต่มีคนมาฟังอย่างเดียวเด้นี่ มันก็ซ่าง มันก็ซ่างแล้วเหมือนกูเด้ นี่แม่สุนี่โลดเด้ ไปหั่นเด้ นั่นแหละ แต่คนมันเฒ่า เพราะฉะนั้นทำความจริงได้แล้ว มันสิบ่ค่อยมีหมู่ แล้วบ่ค่อยคบไผ จักว่าล่ะ แล้วก็บ่ค่อยมีไผคบ แต่ว่ามันบ่เหงาดอก แต่ผู้ใดฝึกหัดปฏิบัติเป็นแล้ว มันบ่เหงาดอก ลมหายใจนั่นแหละคือเพื่อนตายของเฮาเอง เกิดมีชีวิตยืนยาวมาเท่าเดี๋ยวนี้ก็ลมหายใจนี่แหละเนาะ บาดสิสิ้นชีวิต มันก็ลมหายใจนี่ได้สิ้น แต่ว่าถ้าใช้ลมหายใจให้เป็นประโยชน์ได้แก่ตนเอง นี่เห็นบ่นี่ ใช้ลมหายใจก็ดับทุกข์ได้ ลมหายใจก็พาทุกข์ได้ ลมหายใจก็ดับทุกข์ได้คือกันตั๊ว ลมหายใจก็พาเกิด ลมหายใจก็พาตายคือเก่าตั๊ว แต่ในระหว่าง อยู่ระหว่างท่ามกลางก่อนสิตายนี่นะ ใช้ลมหายใจมันดับทุกข์ติ ดับความอยากเจ้าของเอง นั่นแหละ ผู้ใดบ่หนีออกจากลมหายใจ ความคิดบ่หนีออกจากลมหายใจ มันก็วางจิตเป็นกลางได้ตั๊ว ฝึกไปเรื่อย ถ้าสิเว้าเรื่องอานิสงส์แห่งอานาปานสติ อุ้ย มันหลายกะดอก แต่ว่าก็เว้ามาเรื่อยๆ อยู่ดอก ความอัศจรรย์แห่งลมหายใจมันมีมากมาย ปาฏิหาริย์มันเกิดจากลมหายใจ สิ่งที่เกิดขึ้นเหนือธรรมชาติเรียกว่าปาฏิหาริย์ เหนือธรรมชาติที่คาดคะเนเอา หรือวิทยาศาสตร์พิสูจน์ จักบ่ล่ะ บ่ได้ วิทยาศาสตร์หาก็เกิดดอก พุทธศาสตร์เกิดก่อนตั้งนานแล้ว แล้ว ฝึกไปให้รู้ดอกนา ทั้งเป็นเครื่องป้องกันตนเองจากอุบัติเหตุ อุบัติภัยต่างๆ ลมหายใจเฮานี่ เมื่อถึงเวลาคับขัน ความน่าอัศจรรย์หลายอย่างที่ตัวเองหลุดออกมาได้ รอดออกมาได้ เกิดกลายเป็นที่พึ่ง เกิดกลายเป็นที่อยู่ เป็นวิหารธรรมแห่งตน ก็เป็นเครื่องอยู่ตามความเป็นจริงของเจ้าของเอง ก็ลมหายใจนี่แหละ นั่นแหล้ว ฟังไปนำ ศึกษาธรรมไปนำ นั่นนี่ไปนำ คนบ่มีบุญบ่อาจสามารถครอบครองทรัพย์สมบัติได้ดอก เพราะว่ามันบ่มีความสงบ มันมีแต่ความอยากได้กับอยากได้ แม้นมีมาได้แล้ว ตอนแรกอันอาจจะเป็นมูลมรดก แต่ก็รักษาไว้บ่ได้ดอก เพราะมันบ่มีปัญญา มันขาดสมาธิ ขาดจิตตั้งมั่น ขาดความสงบ ขาดความใคร่ครวญและพิจารณาไตร่ตรอง อันนี้ควร อันนี้บ่ควร นั่นแหละ หลายอย่างดอก ก็สิเว้าอานิสงส์มัน อันนี้เฮาเว้าแต่นิพพานแม่งอย่างเดียวนั่นแหละ รู้จักบ่คำว่าหน่ายการเกิด มันหน่ายคักคือหยังนี่เด้ มันเข้าไปเห็นแล้วมันหน่ายคัก มันเลยเว้าด่าเลย รู้จักอยู่เด้ว่าด่า หังด่าแม่งคือเก่าล่ะ เนาะ ตัดสิน แต่ตัดสินมาเฮ็ดนำมื้อซุมื้อก็ด่าซุมื้อเด้ บ่มีจักมื้อที่บ่ด่า เอิ้นบ่ยินก็ด่า แต่ของเว้าค่อยก็ฮู้อยู่ว่าเขาเป็นคนหูหนวก ก็ด่าเด้บัดนี้ จั่งซั้นแหล้ว จั่งซั้นแหละ ต้องกระแทก จักบ่ ผู้ใดอยู่กับลมหายใจได้ถึงขีดสุดท้าย บาดสิตาย บ่มาเกิดดอก แต่ว่าคนที่ฝึกจั่งซี้ได้ โอ้ย มันฟังธรรมะมาพอแฮงแล้ว ฟังคำสอนครูบาอาจารย์องค์นั้นองค์นี้มาพอแฮงแล้ว ฟังแล้วมันก็เข้าใจ เมื่อมันเข้าใจแล้วมันก็ประคองไว้จั่งซี้แหละ หลายอย่างโพดดอก แต่สิเว้าเรื่องอานิสงส์ พวกใดที่เขาเบิ่งอยู่ประจำประจำก็ฮู้ดอก บางคนก็เกิดความอัศจรรย์ ฮอดเครื่องบินตกบ่ตายผู้เดียวก็ยังมี เพราะเขาฝึกอันนี้ เวลาถึงเวลาคับขันมา มันเกิดความอัศจรรย์มาปกป้องเฮาเอง สิ่งบ่เคยคาดคิดว่าสิได้ก็ได้ แต่ว่าได้โดยธรรมเด้ ได้โดยความยุติธรรมพร้อม บ่อยากได้ก็ได้เด้ แนวจั่งซี้ และหลายอย่างเฮาบ่เหงาดอก อยู่ผู้เดียว บ่อึดแต่หมู่ หมู่ผีก็มี จักบ่ล่ะ หมู่คนก็มี จั่งซั้นล่ะ หมู่ผีก็ว่าดีกว่า เว้าง่ายกว่าอีก เนาะ ตัดสินเอาว่าหมู่ผี ไปหาตัดสินเด้อ เอา สมาทาน